자꽃이 많은 야생 바나나. 사람들은 더 크고 부드러운 개체만 골라 심었습니다. 세대를 거치며 점점 노랗고 두꺼우며 달콤한 바나나로 변했죠. 인간의 선택이 만든 우리가 먹기 좋은 바나나입니다. 급격한 추격전, 교묘한 위장, 혹한을 막는 털, 무리를 뚫는 속도, 치열한 생존 경쟁 속에서 살아남는 특징만이 다음 세대로 이어진다. 자연의 선택, 더 잘 살아남는 지구의 생명이 흘러온 길은 눈 깜짝할 사이에 지나갔다. 그리고 결국 우리는 이 자리에 서 있다. 인간이 바나나를 선택했다면 신은 자연을 선택